안녕하십니까, 여러분. 영어로 쓰여진 문학의 예화 감상 시간입니다. 이 비디오는 인간의 굴레 3편이 되겠습니다. 주인공인 필립은 어린 시절에 부모를 여의고 유일한 가족인 큰아버지 집에 와서 생활을 하게 됩니다. 큰아버지는 필립의 장래를 생각하다가 기숙학교로 보내기로 결정합니다. 그래서 선택한 학교가 킹스 스쿨이라고 그 학교는 많은 성직자를 교육시킨 학교 중에 하나인데, 큰아버지는 목회자로서 필립도 목회자가 되기를 원합니다. 필립은 학교 첫날부터 매우 긴장하는데, 클럽푸트라고 다리가 기형입니다. 그것이 타겟이 되어서 학교 학생들이 놀리기 시작합니다. 다리를 절뚝거리니까 그것을 흉내내면서 깔깔 웃어대기도 하고, 다리를 걸어서 넘어뜨리기도 하고, 엄청나게 충격적인 경험을 하게 됩니다. 그리고 기숙사 생활을 한지 얼마 되지 않아서 어느 날 밤, 한 무리의 소년들이 필립의 방으로 와서 발을 보여달라고 강요합니다. 그 장면을 같이 읽어보도록 하겠습니다. But at night, when they went up to bed and were undressing. 하지만 밤에 잠을 자려고 침대로 가서 옷을 벗고 있는데, The boy who is called the singer came out of his cubicle. 큐비클 하면 작은 방인데, 벽으로 만들어진 것이 아니라 칸막이로 만들어져 있는 작은 방이라고 하겠습니다. Singer라고 하는 아이가 자기 방에서 나와서는 필립의 방으로 머리를 들이댑니다. I say, let's look at your foot, he said. 야, 너발좀 보자. No, answered Philip, 싫어. He jumped into bed quickly. 그리고 필립은 침대로 빨리 뛰어들어가 버립니다. Don't say no to me, said the singer. Come on, Mason. 싫다고 그러지 마. Singer가 그렇게 얘기하고서는 Mason이라고 다른 방에 있는 친구도 불러댑니다. The boy in the next cubicle was looking round the corner. 그 옆방에 있던 소년이 메이슨이 되겠죠? 메이슨이 주위를 둘러보고 있다가 At the words he slipped in. 그 말을 듣자 슬쩍 들어옵니다. They made for Philip. 필립한테로 가서는 Try to tear the bedclothes off him. 필립이 덮고 있는 이불을 떼어내려고 합니다. But he held him tightly. 하지만 필립은 이불을 꽉 붙들고 있습니다. Why can't you leave me alone? he cried. 왜날좀 가만히 내버려 두지 않는 거니? 하고 고함을 지릅니다. Singer seized the brush. 싱어가 솔을 붙들고는 with the back of it, 등으로, 그솔 등으로 beat Philip's hands clenched on the blanket. 이불을 꽉 쥐고 있는 손을 때립니다. Philip cried out. 필립이 아파서 고함을 지릅니다. Why don't you show us your foot quietly? 야, 너 그러면 왜 발을 조용히 보여주지 않니? I won't. 싫어. In desperation, 필사적이 되어서 Philip clenched his fist, 손을 꽉 움켜쥐고는 and hit the boy who tormented him. 자기를 괴롭힌 그 아이를 때립니다. But he was at a disadvantage. 하지만 필립이 불리한 입장에 있습니다. 싱어는 필립보다 몸집이 더 큽니다. And the boy seized his arm. 그리고 싱어가 필립의 팔을 붙듭니다. He began to turn it. 그리고 팔을 비틀기 시작합니다. Oh, don't, said Philip. You'll break my arm. 야, 이러지 마, 이러지 마. 너내 팔을 불어넣을 거야. Stop still then. 그래서 stop still은 Stop moving and be still. 그럼 움직이지 말고 가만히 있어. And put out your foot. 그리고 발을 내밀어 봐. Philip gave a sob and gasp. 필립은 흐느끼 울게 되고 숨이 막힙니다. The boy gave the arm another wrench. 그러자 싱어가 필립의 발을 한번더 비틉니다. The pain was unendurable. 너무 아파서 견딜 수가 없습니다. Alright, I'll do it. said Philip. 알았어, 그렇게 할게. He put out his foot. 발을 내밉니다. Singer still kept his hand on Philip's wrist.
싱어는 아직도 필립의 손목을 쥐고 있습니다. He looked curiously at the deformity. 그리고 그 기형의 모습을 신기하게 쳐다봅니다. Isn't it beastly? said Mason. 야, 이거 흉측하지 않니? Another came in and looked too. 다른 아이도 들어와서 쳐다봅니다. He said in disgust. 그러니까 불쾌감을 나타내는 감탄사, 그리고 혐오감을 나타냅니다. My world is wrong. My world? 아이고 세상에, 이거 정말 괴상하게 생겼다. Said Singer making a face. 얼굴을 찌푸리면서 싱어가 얘기합니다. Is it hard? 이거 딱딱하니? He touched it with the tip of his forefinger cautiously. 조심스럽게 집게손가락 끝으로 만져봅니다. As though it were something that had a life of its own. 마치 살아있는 생물을 만지듯이 만져봅니다. Suddenly they heard Mr. Watson's heavy tread on the stairs. 그래서 갑자기 Mr. Watson은 여기에 교장 선생님입니다. 교장 선생님이 층계를 무겁게 걸어서 올라오는 것이 들립니다. They threw the clothes back on Philip. 그러자 이불을 다시 필립한테로 던져서 주고는 and dashed like rabbits into their cubicles. 그리고 자기 방으로 토끼같이 다들 뛰어들어갑니다. Mr. Watson came into the dormitory. 왓슨 선생님이 기숙사로 들어옵니다. Raising himself on tiptoe. 발끝으로 서는 것이니까 발돋움을 하고 He could see over the rod that bore the green curtain and look into two or three of the cubicles. 발돋움을 하면은 녹색 커튼이 달린 커튼대 너머로 해서 두 개 내지 세 개의 방들을 한꺼번에 다 들여보다 볼 수 있습니다. The little boys were safely in bed. 그때는 이미 아이들이 자기 침대로 안전하게 들어가 있습니다. He put out the light and went out. 그리고 불을 끄고 나갑니다. Singer called out to Philip. Singer는 Philip을 불러보지만 he did not answer. 대답을 하지 않습니다. He had got his teeth in the pillow. 이빨로 베개를 깨물고 있습니다. So that his sobbing should be inaudible. 흐느끼는 소리가 들리지 않도록 베개를 깨물고 있습니다. He was not crying for the pain they had caused him. 팔을 비틀어서 아프겠는데 그 아픈 것 때문에 우는 것도 아니고 Nor for the humiliation he had suffered when they looked at his foot. 아이들이 발을 들여다봤을 때 겪어야 했던 굴욕감, 그것 때문에 우는 것도 아니고 But with rage at himself, 자기 자신한테 지금 화가 나 있습니다. Because unable to stand the torture, 그 고문을 참을 수가 없어서 He had put out his foot of his own accord. Of his own accord 하니까 자발적으로 자기가 발을 내밀었다는 것에 대해서 아주 화가 나 있습니다. And then he felt the misery of his life. 그리고는 자기의 인생이 비참하다는 것을 생각해 봅니다. It seemed to his childish mind, 어린 마음에, this unhappiness must go on forever. 이 비참한 삶이 영원히 계속되는 것 같습니다. For no particular reason. 이유가 특별히 있는 것은 아니지만 he remembered that cold morning. 날씨가 차가웠던 어느 날 아침이 생각납니다. When Emma had taken him out of bed. 에마는 여기서 유모입니다. 어린 시절의 유모입니다. 에마가 자기를 침대에서 나오게 해서 and put him beside his mother. 어머니 옆에 눕게 했던 그 기억을 합니다. He had not thought of it once since it happened. 그 일이 일어나고 나서는 한 번도 그 생각을 해본 적은 없는데 But now he seemed to feel the warmth of his mother's body against his and her arms around him. 자기를 안아주고 팔로 또 감싸줬을 때 그 느꼈던 그 어머니 몸에 따뜻한 체온을 느끼는 것 같습니다. Suddenly it seemed to him that his life was a dream. 갑자기 자신의 삶이 다 꿈 같습니다. His mother's death,
The life at the vicarage and those two wretched days at school. 어머니의 죽음, 그리고 목사관에서의 생활. 그 생활은 큰아버지랑 지내던 생활입니다. 큰아버지가 자기중심적이고 냉정해서 외롭고 마음고생을 하면서 지냈습니다. And these two wretched days at school. 이제 학교로 막 와서 생활을 하는데 엄청나게 왕따를 당하니까 비참합니다. 이틀 동안 비참하게 지낸 날들. And he would awake in the morning and be back again at home. 아침에 잠이 깨면은 집에 와 있을 것이다. 그 생각을 해봅니다. His tears dried as he thought of it. 그 생각을 하니까 눈물이 마르기 시작합니다. 울음을 그치게 됩니다. He was too unhappy. 너무 비참해서 It must be nothing but a dream. 그 모든 게 다 꿈만 같습니다. Nothing but 하면 뭐뭐일 뿐이다. 가 꿈만 같습니다. His mother was alive and Emma would come up presently and go to bed. 어머니는 살아있고 에마는 곧 올라와서 잠을 자러 갈 것이다. He fell asleep. 그리고는 잠이 듭니다. But when he awoke next morning, 하지만 다음날 아침에 잠이 깼는데 어떤 소리에 잠이 깼느냐면은 It was to the clanging of a bell. 벨이 땡땡하고 울리니까 그 소리에 잠이 깹니다. And the first thing his eyes saw, 눈을 뜨고 처음으로 보게 되는 것이 was the green curtain of his cubicle. 자기 방에 쳐진 초록색 커튼입니다. 잠을 깨고 나서 보니까 그 악몽 같은 학교 기숙사입니다. 그리고 지옥 같은 생활, 학생들이 놀리고 왕따하는 그 지옥 같은 생활이 계속됩니다. 네, 그러면서 필립이 학교 생활을 아주 괴롭게 하는데 시간이 지나면서 학생들이 필립의 그 장에 익숙해지자 필립을 놀리는 것을 그치기는 합니다. 하지만 어린 시절에 이렇게 왕따를 당한다는 것은 굉장히 충격적인 경험으로서 그 성격 형성에 큰 영향을 미치게 되죠. 어린 시절에 이런 충격적인 경험을 하게 되면은 그래서 이 장애로 해서 겪는 학교 생활이 필립의 성격에 큰 영향을 미치게 되는데 수줍음이 많아지고 아주 예민해집니다. 사회생활을 기피하게 되고 사람들을 기피하게 되고 항상 남이 나를 웃고 있고 조롱하고 있는 것 같고 그런 일이 일어나지 않는데도 불구하고 남들이 다들 뒤에서 나를 웃고 있는 것 같습니다. 성격이 이런 식으로 형성이 되고 학교 생활을 계속해서 힘들게 하게 됩니다. 이런 경우에는 두 가지로 성격이 발달해 나가는데 사람들을 기피하고 그러다 보면 친구도 얻게 되고 성격이 삐뚤어져 나가면서 우울해지기도 하고 네, 그럴 수도 있는데 필립의 경우에는 다행히 청년이 되면서 친구들을 만나는데 그 친구들이 얘기를 했습니다. 네가 생각하는 것만큼 사람들이 너의 장애에 대해서 그렇게 부정적으로 생각하지 않는다. 그런 얘기도 해주고 또 거리감 없이 허물 없이 대해주는 친구들도 만나면서 자기 자신의 장애를 수용하게 됩니다. 그리고 자신의 그 사고력을 많이 키웁니다. 논리적으로 자신의 경험들을 분석하면서 거기에서 더 배우려고 노력하는 사고력을 키우면서 자기 자신을 수용해 나가는 능력을 키우게 됩니다. 하지만 그 학교 생활은 아주 힘들고 자기 자신을 수용하는 그런 청년으로 커나가는 데는 시간이 많이 걸린다고 하겠습니다.